찾아. 배너 생겼다. 아, 이렇게 뜨는구나. 날카로운 검의 날카로운 정신. 밤에 맘을 더 우리가 바라던 곳에 숨에 숨을 더 너희들이 노력할 때 난 이루어내거든. 힌트, 명상 모드나 평화 모드니까 제한 만들어드려요. 아우, 그래. 이거 올 것 같은데? 감전에 점화 맞으면 내가 죽을 것 같은데. 아, 약한 거야. 다 박았다. 아, 좀 빨리 했으면은 안 죽었으려나? 일단 주포를 가보죠. 정확하고 우아하게. 아, 핑 찍었다고. 바로 가지. 바위게 먹겠지. 아쉬운 거지 뭐. 스타일상 구리네. 죽어라. 얘는 장막 쿨이 왜 이렇게 빨라? 번개처럼 급소를 찌르. 어이가 없네. 이게 뭐야? 되어버려. 오케이. 얘는 또 뭐야? 아, 저거를 박아야 좋은데. 못 박겠지? 박혔다. 나이스. 와인이 나를 도와주는데? 너한테 도전하는 거야. 미쳤다. 시즌. 별 와요. 시간은 우리 외면해 거짓말처럼 떠날 거란 말도 도망치는 걸 날카로운 검의 날카로운 정신. 틈 사이로 들어온 빗물에 아무도 모르게 녹턴이 탑 쪽에 뭔가 자주 보이네요.
사이드를 좋아하는 녹턴인 것 같다. 너희들이 노력할 때 난 이루어내거든. 아, 잠깐 일어나서 오셨구나. 바이바이. 하지 않아. 아, 나는 이 망한 아칼리의 이 데미지가 이해가 안 가네. 아, 녹턴 탑인가 보다. 응? 아무모? 서폿이야? 망설이지 마. 어? 주작이다. 주작인데. 많은 시간이 지나 던지러 왔네, 이거. 성 나가서 던지러 왔네. 글쎄 가줄게. 아, 웨이브가 너무 크긴 한데 될 것 같은데. 근데 저 말을 아무한테 안 썼으면 잡았겠죠. 인력이네, 다이브 치겠네. 누구는 감당하게. 죽나? 사나? 이게 살아? 아무무 고마워요. 아, 뭐야. 아무무 제안 먹기 고마워요. 정확하고 아, 루디님 하이요. 루하, 루하. 아니, 나는 진짜, 나는 내 실력에 맞는 곳에서 하고 싶어. 렁이 자꾸 나를. 렁이 자꾸 내 머리카락을. 애쉬, 그냥 오지 마세요. 크크. 감히 누굴 쳐. 이 계정이 지금 골드 사요. 그 어떤 사람들 보면은 부캐하고 본캐 이렇게 둘 다 띄워놓던데 어떻게 하는 거지? 참 구리네. 그냥 본캐 어차피 주차할 거니까 그거는 그냥 이미지로 해야겠지. 지금 나한테 도전하는 거야. 네, 저 안 쓰는 아이디만 아, 이렇게 차박할 때 다. 뭐야, 또 왔다. 아니, 왜 이렇게 나에게. 뭐야, 잡았는데? 뭐지? 살았는데, 이것도? 보인다? 유튜브 가는가? 아니, 이거는 같이 먹지 말아주세요. 오이. 그러게, 왜 잘하지? 신발 갑시다. 눈 깜빡할 새 가줄게. 15 나왔으면 좋겠다. 싸운 거 같은데. 누가 날 감당하겠어? 개웃기네. 아칼리 성 나갔다. 나 같아도 하기 싫겠다. 약간 전판에 져줘. 우아하게. 솔킬까지 당했는데 온 세상이 적탑을 도와주고. 죽은 목숨 덤벼봐. 알았다.
가지. 그러니까 나 수료하셨어. 스타일 참 구리네. 걔는 저렇게 망해도 데미지가 세네. 와, 애쉬 사랑 고백다. 내 곁에 있어줘, 세라핌. 반갑네. 발칙한 것들. 죽어라. 아니, 저거를 보통 저렇게 불만을 말하려면 내 옆에 있으라고 하잖아요. 근데 내 곁에 있으라고 하니까 존나 집착 광고 같아. 지금 나한테 도전하는 거야. 너무 웃기다, 진짜. 목표는 아래고. 아, 눈물 나. 집 갈래. 안 돼. 어머. 날카로운 검에 날카로운 정신. 그 약간, 나 이제 회사에서 약간 상사거나 아니면은 뭐 대표거나 그런데 약간 되게 막 오만한 타입인데 근데 약간 막 되게 주인공한테 막 소박한 주인공한테 되게 막 의지하고 그럴 것 같아. 막 옆에 없으면 안 되고 막. 망설이지 마. 그리고 막 애가 막 딴 데 어디 가는 거 싫어해. 그쵸. 머리 일단 검은색에다가 정장 스타일에 뭐야 이게. 응? 와, 이상하게 했는데 너무 세서 잡았다. 어디지? 여긴가? 여기네. 아니, 애쉬 버려주는데, 세라핌이? 아니, 살릴만한데? 뭐야, 잡았는데? 제발, 무물을 잡지 말아주세요. 아, 경험치는 좀 같이 먹지 말고. 아, 얘도 양쪽에 아무무가 있는데? 양쪽에 아무무가 있어. 이거 약간 부잣집의 고가는 빼먹어도 된다는 뭐 그런 건가요? 도둑이긴 한데 부잣집 도둑은 괜찮아 뭐 이런 건가? 번개처럼 급소를 찌르지. 야, 안 맞은 건가? 스타일 참 구리네. 이들 하나 사야지. 안 나가네. 뭐야, 미니. 카이사는 뭐야, 근데? 이즈랑 카이사가 왜 같이 있어요? 미드였네, 이거. 근데 왜 둘 다 탑에 있지? 이즈랑 원딜이? 뭐지? 됐다. 참 대박. 날카로운 정신. 집 가야겠다. 이야, 카이팅 지리는데?
와, 저것이 골드의 카이팅인가? 아직 집에 안 가서. 아, 좀. 너희들이 노력할 때 난 이루어내거든. 망설이지 마. 아, 15분 지났는데. 안 치는데요? 와, 여기 와드가 이렇게 많아. 누가 날 감당하겠어? 아, 아까 이렐리아 보셨죠? 아칼리한테 명예를 줍니다. 메시 잘하던데. 아니 근데 아칼리 챔피언이 좀 괘씸하긴 해. 피오라 뽑고 이거 아칼리 박는 거 이거 명예 주는 거 좀 그렇긴 해. 아 이거는 애쉬한테 줬어야 되는데 까비. 그래 알트크.